พี่น้อง มันหยดย้อย การโต้ตอบกันระหว่างเจซี พาเพลิน หัวหน้าสาเกตนคร กับน้องบีม ดาวลิน อดีตลูกวงของสาเกต แต่ปัจจุบันนี้ไปสังกัดซานเล้าบันเทิงศิลป์ พี่น้องเอ๋ย เจซีลาวมาโพสต์ไว้จังซี่ละ เริ่มต้นนะ เงินยืมค่ะ บ่แม่นค่าโตค่ะ คิดพ้อโทรมาขอร้องบ่ ยามไปคือว่าแมวๆ แบบนี้ ใช้หนี้ด้วยค่ะ เงินบ่หลาย อย่าตั๋วหน้าตั๋วหลังค่ะ เลื่อนมื้อนั้นเลื่อนมื้อนี้ กูเมื่อยค่ะ สิพอปีแล้ว บีม ดาวลินค่ะ แฮชแท็กบีม ดาวลินพร้อม พี่น้องเอ๋ย ยืมเงิน ยืมเงินค่ะ บ่แม่นค่าโต ว่าซั่น เจซีว่า พี่น้องเอ๋ย น้องบีม ดาวลินตอบทันที พี่น้องเอ๋ย ฟ้ามีตาอยู่ดอกค่ะ ความจริงมันบ่ตายดอก ทุกคนรู้ โลกรู้ ไผสิเจริญไปหน้า ไผสิตกต่ำไปหน้า มันเห็นๆ กันอยู่ตอนนี้พร้อม พะนะว่าน่ะ ปักหมุดรอเลยค่ะ วงเก่าวงใจ วงเก่าวงใจ วงเก่าก็คือสาเกตนครนั่นล่ะ พี่น้องเอ๋ย น้องบีมนำต่อเลยเด้ หนูขอพูดในส่วนของหนูบ้าง ว่าจะปล่อยผ่าน แต่ขอปกป้องตัวเองด้วยเถอะ วงหมอลำวงเดิมที่เคยร่วมงานสาเกตนครศิลป์ พี่น้องเอ๋ย ตกลงกันก่อนสิร่วมงานว่าสิให้ค่าตัวงานละ 1,000 พูดคุยตกลงกัน บ่ได้เขียนสัญญาผูกมัดใดๆ หนูก็โอเค ตกลงร่วมงาน พอทำงานจริงๆ ถึงเวลาจ่ายบ่เป็นไปตามที่ตกลง บางงานหนูได้ 500 บางงานหนูได้ 800 ออกงานช่วงแรกค้างค่าตัว 20-30 งาน ทวงกะโดนดุโดนด่าตลอด อดทนมากๆ ทวงค่าแรงตัวเอง นี่ทำงานหวังค่าแรงมาเลี้ยงชีพ รับผิดชอบค่าใช้จ่ายในครอบครัวตัวเอง กลับกลายเป็นว่าเราต้องมา เราทวง เราเป็นคนผิด พะนะว่า เพิ่มเติม ไม่มีงานไหนเลย แม้แต่งานเดียวที่หนูได้ 1,000 บาทตามที่ตกลง พี่น้องเอ๋ย แล้วก็ด่าบ่มีมารยาท บ่มีการศึกษา ไปตาย บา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  คำดุคำด่าสารพัด ทั้งที่เฮาไปถามค่าแรงในส่วนที่ควรได้ หลังจากนั้นก็ค้างจ่ายๆ มาตลอด จ่ายบ่ครบตามที่ตกลงคุยกัน ทุกคนที่เคยอยู่เขารู้ แต่นี่อดทนเพื่อให้ครบจบฤดูกาล ว่าซั่นว่า แล้วรอบตกเบิกล่าสุด คือเราได้ทวงเช่นเคย เพราะว่าถึงกำหนดจ่ายแล้ว แต่ก็เลื่อนมาเรื่อยๆ แต่รอบนี้จ่ายเกินมา 2,000 จ่ายเกินมา 2,000 ก็บอกเราว่าเอาไว้นั่นแหละ ออกงานค่อยหักเอา เราก็โอเค หลังจากนั้นก็ออกงานอีกห้าหกงานก่อนปิดวง ค่าโตเราบ่ได้ก็คิดว่าหักจากตรงนั้น ก็เกินมารอบนั่นแหละ สรุปก็คือหนูเป็นหนี้แอบ เอ๊ะ อีหยังวะ หนูเป็นหนี้ติ หนูแอบ เอ๊ะ อีหยังวะ บ่เข้าใจ หนูเป็นหนี้ติ จ่ายเกินมา 2,000 แต่ออกงานไปห้าหกงาน คือว่าหนูเป็นหนี้ หนูเป็นหนี้ติ โอ้ย แอบงง ว่าซั่น บีมลาวแอบงง ไม่เป็นไร อย่างไรหนูก็ได้อาศัยเวทีเพิ่น หนูไม่ตอบโต้ค่ะ ที่ออกมาโพสต์ให้หนูเสียหายแบบนั้น หนูจะรับผิดชอบให้ทุกบาทที่ว่าหนูติดหนี้ให้จบๆ นะคะ จะบอกไว้เลยว่าบ่ได้ยืม บ่ได้ยืม บอกเลยว่าบ่ได้ยืม แล้วอย่ามีบุญคุณต่อกันอีก หนูขอไม่นึกถึงบุคคลนี้ต่อไปตลอดชีวิต ปาดโถ แรงคือกัน หนูสิบ่คิดถึงบุคคลนี้ต่อไปตลอดชีวิตเลย หนูบ่ได้ยืมนะคะ หนูบ่ได้ยืม รอบสุดท้ายน่ะจ่ายเกินหนูมา 2,000 แล้วก็บอกหนูว่าเอาไว้นั่นละ เอาไว้นั่นละ บัดนี้หนูก็เล่นไปห้าหกงาน เอา ห้าหกงาน คือกายหนูก็เข้าใจว่าหักจาก 2,000 เอาเป็นว่าหนูเป็นหนี้ บัดนี้หนูเป็นหนี้ พะนะว่านั่นน่ะ แอบงงอีหยังวะ ว่าซั่นว่า บรรดาลูกวง บรรดาแดนเซอร์ทั้งหลาย เข้าไปเม้นเป็นทำนองเดียวกันแต่โกบๆ ขอบคุณที่พี่บีมออกมาพูด หนูในนามแดนเซอร์วงเก่า พวกหนูยังบ่ได้เงินเลย ถ้าจะทวงก็บ่กล้า หนูอดทนไปมื้อๆ คันสิถามก็ย้านลาวด่า ว่าซั่นว่า ย้านเจซีด่า พี่น้องเอ๋ย จำมื้อนั้นเลย บ่มีตังค์กลับลพบุรี ยายอายก็กลับชัยภูมิ ข้าวก็บ่มีให้กิน จงไปงมหอยหน้าบ้านมาต้มกิน ปล จากใจแดนเก่า ว่าซั่นว่า อีกผู้หนึ่งว่าที่สุดเลยพี่เติ้ล ซังก็ไปหางมปลางมหอย ขุดปูมากิน ปั้นข้าวกินกับน้ำปลาร้า ว่าซั่น อีกแดนผู้หนึ่งว่า พี่น้องเอ๋ย แดนอีกผู้หนึ่งว่าจังซี่ละ ค่าแฮงเฮาเฮ็ดงานแท้ๆ ทวงถามเป็นหยังต้องด่าเฮา บ่เข้าใจหัวหน้าวงเลยจ้ะ พะนะว่า ไปถามค่าตัวก็ถืกด่า บ่เข้าใจ มื้อนั้นพากันปั้นข้าวจ้ำปลาแดก ว่าซั่น อีกผู้หนึ่งว่า ท้อสุดๆ ว่าซั่น ผู้หนึ่งว่า สุดๆ ในชีวิตแล้วอะ ไปทำงานแต่ว่าพ่อแม่ส่งตังค์ให้ทุกวัน บางทีบ่มีเพิ่นก็บ่ได้ส่งให้ ว่าซั่นว่านะ หลายคนแสดงความคิดเห็นไปหาน้องบีมพี่น้องเอ๋ย บัดนี้เจซีมาโพสต์อีก ก็บ่รู้ว่าลาวโพสต์ถึงใดผู้ใดเด้อ ลาวโพสต์ขึ้นมาลอยๆ ว่า อีนี่บ่ทันฮู้จักกู ว่าซั่นว่า อีนี่บ่ทันฮู้จักกู พะนะว่า โพสต์อีกโพสต์หนึ่งก็โพสต์ลอยๆ บ่รู้ว่าเว้าถึงผู้ใด กูอยากเจอแต่คนเก่งๆ นั่นล่ะ บ่รอช้า แม่จัดให้ รอจักคราวแป๊บๆ ว่าซั่นว่า อุ้ย ดุเดือด ดุเดือด พี่น้องเอ๋ย ระหว่างเจซีพาเพลิน หัวหน้าสาเกตนครศิลป์ โพสต์ไปหาน้องบีมดาวลิน ซึ่งเป็นอดีตลูกน้อง ปัจจุบันไปอยู่กับซานเล้าบันเทิงศิลป์ แต่น้องบีมก็โต้กลับทันควันเลยพี่น้องเอ๋ย ก็ไม่รู้เนาะ เราคนนอก เราก็ไม่รู้ว่าความจริงเป็นอย่างไรพี่น้องเอ๋ย เราก็ไม่ออกความเห็นนะ ก็ขอให้ทำในสิ่งที่ถูกต้อง อันไหนถูกต้องก็ทำสิ่งนั้นแหละ อย่าทำในสิ่งที่ไม่ถูกต้อง ถ้าทำไม่ถูกต้อง เราก็จะกลายเป็นคนไม่ดี เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ